할렐루야, 성도님들 반갑습니다. 지난 수요일에 이어서 오늘 제가 정말로 하고 싶었던 찬송 수요 기도회, 말씀과 찬송과 기도가 어우러진 수요 기도회 두 번째 시간을 맞습니다. 특별히 오늘의 주제곡은 시편 42편에 나오는 목마른 사슴 시냇물을 찾아 헤매이듯이 이 복음성가입니다. 저는 언제부턴지 피아노 앞에만 앉으면, 그리고 기타를 들기만 하면, 악기를 들기만 하면 이 찬송을 연주하곤 했습니다. 굉장히 오래됐습니다. 저도 왜 그런지는 모릅니다. 그냥 이 가사 내용이 좋고 음률이 좋아서 거의 습관처럼 그렇게 했던 것 같습니다. 사실은 이 곡을 제일 처음 찬양 기도의 시작곡으로 삼고 싶었을 정도입니다. 목마른 사슴 시냇물 찾아 헤매이듯이 내용은 주를 찾기에 갈급하나이다. 주님만이 나의 힘, 나의 방패, 나의 참 소망. 내 모든 몸, 마음, 뜻, 정성 다 바쳐서 주님 경배합니다. 이 찬송을 내 영혼이 기뻐하는 것 같습니다. 같이 하십시다. 목마른 사슴 시냇 물을 찾아 헤매이듯이 내 영혼 주를 찾기에 갈급하 나의 주님만이 나의 방패, 나의 참소. 나의 몸 정성 다 바쳐서 주님 경배하네. 금보다 귀한 나의 주님, 내게 만족 주신 주, 당신만이 나의 기쁨 또한 나의 참복. 주님만이 나의 방, 나의 참소. 나의 몸 정성 다 바쳐서 주 경배합니다. 하나님, 오늘 하나님을 찬양하는 이 수요일, 우리의 중심이 하나님께 드려지기 원합니다. 목마른 사슴처럼 주님을 갈급하게 찾는, 내 영혼의 갈급함을 알아차릴 수 있는 영적 민감성을 허락하옵소서. 주님만이 나의 힘이시며 나의 소망임을 깨닫게 하옵소서. 세상 일에 너무 바빠서 정말 중요한 것을 놓치고 살 때가 많이 있습니다. 그리고 그 가장 중요한 것이 다름 아닌 주님이심을, 그래서 오늘
다시 한번 말씀 앞에 겸비히 무릎 꿇습니다. 주님을 되찾는, 주님이 전부이심을 기억하는, 오직 주님만이 나의 힘이심을, 주님만이 나의 소망이심을, 나의 전부이심을 다시 한번 확인하고 깨닫고 주님께 집중하는 귀한 이 시간 되게 축복하옵소서. 금보다 귀한 나의 주님, 내게 만족 주신 주, 당신만이 나의 기쁨 또한 참보해. 주님만이 나의 방패, 나의 참소, 나의 의무 정성 다 바쳐서 주님 as the deep pants for the water, so my soul longs after you. You are all my heart desire, and I long to worship thee. You are all my strength, my shield. You are may my spirit. You are my heart desire, and I long to worship thee. 때때로 영어로 부를 때 이 가사가 좀 와닿을 때가 있습니다. 이 곡도 그런 측면이 있습니다. 2절은 I want you more than gold or silver. 나는 주님을 금, 은보다 더 원합니다. 돈보다 주님을 원한다는 거죠. 은과 금은 내게 없지만 내가 내게 있는 것을 내게 준다고 외쳤던 베드로의 고백이 생각납니다. You can satisfy. Only you can satisfy. 예, 주님만이 저의 만족입니다. You alone are my real joy giver. 주님만 나에게 진정한 기쁨을 주시는 분이십니다. And the apple of my eye. 내 눈에 주님은 사과 같습니다. 원어랑 한국말이랑 많이 틀리죠. 아마도 이 사과는 생명나무 열매겠지요. 내 눈에 주님은 생명을 주시는 생명나무 열매이십니다. You alone are my strength, my shield. 주님만 나의 힘이시고 전쟁터에서 나를 막아주시는 방패십니다. To you alone may my spirit. 주님 홀로 내 영혼의 진정한 정복자, 나는 주님의 항복자입니다. You alone are my heart desire, and I long to worship. 주님, 오직 주님만이 내 마음의 유일한 소망이고 나는 주님을 예배하기를 고대합니다. 원래 이 고라 자손은
잘 아시는 대로 그 선조들이 하나님 앞에서 크게 실수했던 사람들이죠. 오늘 우리가 나눌 시편 42편 말씀은 원래 고라자손의 맞서길로 되어 있습니다. 그러니까 이 사람들은 성가대원들이었던 것이죠. 이들이 다윗의 마음을 따서 이 시편을 지었다고 그렇게 알려져 있습니다. 다윗은 지금 이 배경이 학자들마다 조금씩 틀리지만 압살롬에게서 쫓겨나서 아들에게서 쫓겨나서 지금 방황하고 있는 그런 독특한 상황입니다. 이 상황에서 너무나 안타까운 가운데 하나님을 갈망하는 다윗을 보며 성가대원이었던 고라자손들이 그를 망명길에 같이 쫓아와서 그의 마음을 기억하며 이 찬송을 만들었다는 것이죠. 그 마음이 어떤 마음입니까? 사슴이 시냇물을 찾기에 갈급함 같은 주님에 대한 갈급함이 있다는 것이죠. 사실 어떤 의미에서 신약적 측면에서 이 내용은 조금 약합니다. 주님 어디에나 계신데요? 뭐가 갈급합니까? 그러나 구약에서 다윗 시대에 그들이 있어서 하나님을 만나는 유일한 장소는 성소였습니다. 하나님의 성전이. 그런데 그 성전에서 그는 쫓겨난 것이죠. 도망오는 바람에. 2절입니다. 내 영혼이 하나님 곧 살아계시는 하나님을 갈망하나니 내가 어느 때에 나아가서 하나님의 얼굴을 배울까. 그는 지금 하나님에 대해서 갈망합니다. 언제 성전에 가서 하나님을 배울 수 있을까? 그는 안타까워하고 있습니다. 심지어 비난하는 사람들은 3절에서 네 하나님이 어디 있느냐? 그에게 네가 그렇게 예수 열심히 믿는데 뭐 좋은 일 있니? 결국 시편 기자는 다윗은 눈물로 주야로 내 음식이 되었다고 고백합니다. 그에게 또 다른 아픔이 하나 있었는데요. 과거에 대한 기억입니다. 내가 예전에는 성의를 지키는 무리와 같이 기쁨과 감사의 소리를 내며 하나님의 집으로 갔고 그가 왕이니까 앞서가며 그들을 인도했습니다. 고라자손들은 성가대원이니까 그들을 앞서가며 그들을 인도했습니다. 그런데 이제 광야에서 주일을 맞았나 봅니다. 그 일이 그에게 마음을 상하게 합니다. 5절은 후렴으로 보입니다. 11절도 동일한데요. 내 영혼아 내가 어찌하여 낙심하며 어찌하여 내 속에서 불안해하는가. 너는 하나님께 소망을 두라. 그가 나타나 도우심으로 말미암아 내가 여전히 찬송하리로다. 결국 하나님께 소망을 두면 그가 나타나셔서 도와주심으로 말미암아 하나님을 늘 찬송하게 될 날이 올 것을 믿음으로 고백하고 있습니다. 그렇습니다. 이것은 믿음이 필요한 장면입니다. 나의 힘, 나의 방패, 나의 장소만 나의 몸 정성 다 바쳐서 주님 경배하니 I want you more than gold or silver only. You can satisfy
joy giver and the half of my heart. You are my strength, my shield. To you, may my spirit You alone are my heart desire, and I long to worship you. 사슴이 얼마나 물을 간구했을까요? 잘 아시는 대로 인체의 70%가 물입니다. 사슴도 예외가 아니겠지요. 신기하게도 지구는 70%의 물로 이루어져 있다죠. 물은 생명의 근원입니다. 물 없이는 7일을 버틸 수 없다지요. 음식 없이는 40일도 버틸 수 있대요. 어떤 분은 3일을 버티기 어렵다 그러더라고요. 그리스의 철학자, 우리 학교 다닐 때 배웠죠. 탈레스라는 사람은 만물은 물에서 났고 물로 돌아간다. 보통 하루에 2리터 이상 최소한 음식물 포함해서 2.5리터 이상 물을 마시지 않으면 피부가 노화가 빨리 오고 빨리 늙는답니다. 물 마시지 않으면 빨리 돌아가신답니다. 치매의 이유가 몸에 있는 물을 끌어서도 안 되니까 나중에 액을 끌어쓰기 때문에 그러니까 치매 오시는 분들은 물을 많이 드셔야 돼요. 예전에는 나를 물로 보지 마 이렇게 표현을 했는데 제가 이 사실을 알고 난 다음부터는 물을 감히 물로 보지 마 이런 말 쓸 수 없게 됐습니다. 물은 생명입니다. 수분이 1, 2%만 부족해도 탈수증으로 죽을 수 있답니다. 5%가 부족하면 정신을 깜빡하게 되고요. 12%가 부족하면 죽는답니다. 우와. 물은 생명입니다. 건강과 직결되어 있습니다. 목마른 사슴이 얼마나 물을 찾을까요? 고대 문명의 발상지는 예외 없이 강가였습니다. 물이 없으면 죽으니까요. 문명의 발상지로 불리는 메소포타미아, 나일강, 중국의 황하, 티그리스, 유브라데스, 인도 겐지스강, 한강도 예외가 아니죠. 런던에 갔더니 큰 강, 템즈강이 흐르더라고요. 프랑스는요, 세느강, 워싱턴, 포토맥. 인류는 물 없이 살 수 없게 물과 관련되어 발전했습니다. 사슴은 죽을 줄 알지만 목숨을 걸고 물 마시러 물가로 오죠. 맹수들은 그걸 알고 언제나 물가에서 기다리고 있습니다. 물은 생명입니다. 못 먹으면 죽습니다. 그런데 본문에 신의 물을 찾는 사슴은 갈급하여서 어쩔 줄 몰라 합니다. 그리고 그 갈급해하는 사슴에 비유하여 시편 기자는 고라자손은 혹은 다윗은 하나님을 갈망합니다. 육신의 물이 아닙니다. 생명의 물입니다. 영혼을 위한 신령한 물. 나의 영 되신 하나님을 갈급함을 육신의 갈급함으로 비유한 것입니다. 물이 공급되지 않으면 결국 목말라 죽듯이 주님이 내 영혼에 생수가 되지 않으시면 나는 갈급해서 죽습니다 라는 고백이 바로 오늘 이 찬송의 고백입니다. 요새 제가 빛과 소금교회 선교관에 기가하는데요. 지난주에 전도서를 마쳤습니다. 새벽 예배 때요. 근데
전도서의 내용이 그런 내용이죠. 헛되고 다 헛되다. 누가 썼지요? 솔로몬, 세계 최고의 부자. 아무리 돈을 벌어봐도 다 헛되다. 아무리 정욕을 다 채워봐도 헛되다. 지식을 아무리 배워도 왜 헛되죠? 육신의 모든 것, 누가 나보다 더 놀아보았겠는가? 누가 나보다 더 가져보았겠는가? 라고 말했던 솔로몬의 고백입니다. 헛되다. 왜 헛될까요? 답은 너무 간단합니다. 하나님은 생명의 근원이시기 때문에 그 하나님을 놓치면 다 놓친 것이기 때문에 헛된 것입니다. 하나님이 없으니까요. 그보다 헛된 것이 어디 있습니까? 생명을 놓쳤는데요. 그보다 헛된 것이 어디 있습니까? 아담은 하나님을 놓침으로 죽게 되었습니다. 그러므로 에덴 동산에서 쫓겨납니다. 행복의 곳에서, 천국에서, 천국에 비유된 천국인, 천국의 원형인 그곳에서 쫓겨나게 됩니다. 예, 하나님이 전부이십니다. 그런데 우리는 그 사실을 놓치고 삽니다. 왜 그렇죠? 세상이 전부인 줄 알고 살기 때문입니다. 소련에서요, 특공대원, 감정이 없는 특공대원들을 양성하기 위해서 부모님을 아예 삶에서 배제시켜버린 그런 아이들을 양성했던 적이 있다고 합니다. 전사로 키워낸 거죠. 그런데 결국 그 프로젝트는 멈춰졌다고 합니다. 애들이 너무 빨리 죽었고 또 그런 사람들이 나중에 커가면서 때가 되자 자기의 근원을 찾기 시작하면서 부모를 갈망하기 시작하면서 결국 배신을 하게 되는 일들이 벌어지고, 다시 말해서 어린아이에게 있어서 부모를 뺏어도 본능은 부모를 철이 들면 되찾게 됩니다. 내 부모는 누구지? 인간의 영혼은 아무리 세상에 분주하고 바쁘고 돈이 좋고 이 땅이 좋아도 살다가 어느 순간 갈급함을 느낍니다. 본능적으로 지금 내가 누구를 찾아야 되는지를 고민하게 됩니다. 갈급함, 영혼의 갈급함, 이것을 채울 분은 아무도 없습니다. 파스칼이 그랬지요. 주여, 내 영혼의 갈급함은 당신만이 채웁니다. 당신은 내 영혼에 진공을 만들어 놓으셨습니다. 빈 공간, 그리고 이 버큐움, 이 빈 공간을 채울 수 있는 것은 오직 당신뿐입니다. 어거스틴도 비슷한 말을 했고요. 토마스 아켄피스, 세상의 모든 위인들은 비슷한 말을 했습니다. 왜 비슷한 말을 할까요? 상식이거든요. 그것은 영혼의 근본입니다. 사람들은 하나님 없이 살 수 없습니다. 당장은 내가 사는 것 같아도 하나님 없이 사는 삶은 진정한 삶이 아닙니다. 제가 참 예전에 존경하던 시인이 있었습니다. 글도 참 잘 쓰고요. 사람들은 그가 예수 믿을 거라고는 상상도 하지 않았습니다. 그는 이런 글을 썼습니다. 명예를 추구하며 글을 썼더니 명예가 왔다. 돈을 벌려고 애를 쓰니 돈이 생겼다. 그러다 병을 얻었는데 병원에 갔더니 병이 나았다. 그런데 도저히 해결할 수 없는 것이 있었다. 너무 외로워서 외로움을 극복하려고 영화도 보고 좋아하는 글을 읽었지만 내 마음은 채워지지 않았다. 마치 이 세상에 나 혼자라는 느낌, 절대 고독. 이러한 영혼의 목마름을 어디로 가야 채울 수 있을까? 그 어떤 것으로도 나의 목마름이 채워지지 않았다. 바로 한국의 석학으로 알려진 이어룡 교수입니다. 그런데 그가 딸 신민아 교수 때문에
나중에 목사님 되셨죠. 신민아 교수 돌아가셨습니다만, 하나님 살아계시면 내 딸을 고쳐주십시오. 그는 절대 고독 속에서 절대자인 하나님을 만나는 것 외에 해결책이 없는 것을 알게 되고, 하나님을 만나자 그 순간 그 모든 갈증이 사라졌습니다. 그는 이렇게 말합니다. 진리에 대한 갈증, 창조주 하나님에 대한 목마름이었다는 것을 깨닫게 되었다. 수없이 많은 우물을 파며 고독한 영혼의 광야를 통과한 후에야 비로소 예수 그리스도 안에 있는 영원히 목마르지 않는 샘물을 체험했다고 고백합니다. 참 그리 멋있죠? 역시 시인답습니다. 성도님들, 오늘 성도님들의 삶은 어떻습니까? 요사이 코비드-19이 또 득세를 한다고 합니다. 제가 이제 7월 9일 날 들어가거든요. 수술 그런 거 안 했습니다. 물론 시술 좀 했습니다. 사실은 끝까지 기도로 거치려고 시술도 안 하려고 했는데 하도 빨리 들어오라 그래서 할 수 없이, 또 여러 가지 쉽지 않은 상황들을 제가 알기에 이제 7월 9일 날 비행기가 있다고 해서 들어가려고 합니다. 그런데 제게 있어서 한 가지 갈증이 있었습니다. 성도님들에 대한 갈증. 그리고 무엇보다 우리 시온성교회에서 같이 예배드리던 그 갈증. 요새 코비드-19이라고 다들 힘들고 어렵다고 강단 교류가 별로 없습니다. 근데 저는 오랜만에 선교사님 나왔다고 곳곳에서 불러주셔서 이젠 오후 예배가 없는 경우 오전 예배 때도 설교를 하고 그러는 과정 속에서 예배를 드립니다. 우리보다 큰 교회들, 많은 성도들 앞에서 설교하면 좋지요. 그런데 우리 교회, 우리 성도님들과 같이 예배드리던 그 갈급함이 제 안에 계속 있는 거예요. 오늘 시편 기자가 말했던 그 갈급합니다. 내가 예전 4절이요, 성의를 지키는 무리와 동행하며 같이 예루살렘 성전에서 같이 그들과 동행하며 기쁨과 감사의 소리를 내며 그들을 하나님의 집으로 인도하였는데 내가 이제 이 일을 기억하고 내 마음이 상하는도다. 저는 7월 12일이 기다려집니다. 주일이요. 물론 들어가면 또 14일간 이렇게 격리를 해야 된다 그래서 제가 멀리서 예배 드리겠지요. 그러나 같이 예배 드린다는 것은 얼마나 귀한 일입니까? 사랑하는 성도님들, 오늘 하나님 앞에서 지금 내 안에 이런 영적 갈급함이 있는지 한번 확인해 보십시오. 목마른 사슴이 하나님을 찾듯이 고라자손들이 이 예배의 자리를 기뻐하듯이 내 안에 그런 갈급함, 기쁨, 간구가 있는지 한번 확인해 보십시오. 이게 전부입니다. 왜요? 그분이 생명의 근원이기 때문입니다. 세상엔 만족함이 없습니다. 그러나 그분을 만나시면 만족하실 수 있습니다. 오늘 이 찬송이 성도님들의 삶에 그대로 적용되었으면 좋겠습니다. 마른 사슴이 시냇물
찾되 나의 주님 이 죄인을 찾으셨도다. 이 양을 위해 생명 바친 목자 예수오, 이 사랑을 잠시라도 잊지 마라. 사슴이 시낸 물을 찾기에 흘밤같이 내 영혼이 주를 찾아 주를 갈망합니다. 주여 어찌합니까? 사람들이 하는 말이 내 하나님 어디 있네, 어디 있네. 내가 밤낮으로 눈물 흘리며 주여 어찌하니 내 영혼아 내가 어찌하여 낭망하느냐. 내가 어찌하여 불안하느냐. 너는 너의 하나님을 바라라. 그 얼굴을 도우시는 내 하나님을 살아계시는 내 하나님을, 너는 너의 하나님을 바라라. 내 얼굴을 도우시는 내 하나님을 살아계시는 내 하나님을, 너는 너의 하나님을 바라라. 하나님을 바라게 하옵소서. 하나님으로 만족하게 하옵소서. 하나님으로 기뻐하게 하옵소서. 주로 말미암아 행복하게 하옵소서. 세상의 만족 찾다 외로움에 지쳐 울며 잠드는 인생들이 다시 한번 내 진정한 문제의 본질이 내 안에 하나님이 없다, 이 사실을 깨닫게 하옵소서. 그리고 주의 전에서 조용히 무릎 꿇는 가운데 주님을 만나게 하옵소서. 우리 같이 하나님께 기도하십시다. 오늘 이 시간 여러 가지 기도의 제목이 있습니다. 또다시 확대되는 코비드-19, 이로 말미암아 또 진행될 재정적인 위기들. 그러나 이 모든 것은 핵심은 아닙니다. 진정한 문제의 본질은 하나님을 만나느냐 만나지 못하느냐, 이 문제입니다. 하나님 만나면 다 해결되죠. 왜요? 그분이 생명이시니까요. 그분은 능력이시니까요. 그분은 우리의 소망이시니까요. 성도님들,
하나님 만나면 다 됩니다. 오늘 이 기도 제목으로 기도하십시다. 갈급함으로 기도하십시다. 하나님 만나 주옵소서. 이 시간 하나님을 찾습니다. 하나님을 만나는 방법은 간단합니다. 내 안에 하나님에 대한 깊은 사랑이 회복되면, 갈급함이 회복되면, 그리고 죄의 장벽이 가로막고 있다면 하나님 용서해 주옵소서. 갈급함과 회개, 그리고 그동안 너무 하나님에게서 멀어졌기 때문에 하나님과의 관계가 회복되기 위한 조금의 시간이 필요할 줄 압니다. 이것은 갈급함으로 계속되는 간구로 메꿀 수 있습니다. 때로는 10분, 때로는 30분, 때로는 두세 시간, 때로는 하루, 시간이 걸릴지도 모르지만 그러나 하나님을 만나시면 그 안에 진정한 행복이 있습니다. 예배 드릴 때 진정한 평화가 시작되거든요. 하나님을 만날 때, 찬양할 때, 기도할 때, 그분이 영으로 내게 임하실 때 회복이 시작되거든요. 이 시간 같이 하나님께 기도하십시다. 하나님 만나주세요. 기도의 시간 갖겠습니다. 계속 기도로 나아가십시다.